చాలామందికి మెడనొప్పి వచ్చినప్పుడు ఇలా టక్ అని విరుచుకోవడం అలవాటు కదా. ఆ శబ్దం వినగానే భలే రిలీజ్గా అనిపిస్తుంది. కాని ఆ చిన్న సౌండ్ వెనుక ఓ పెద్ద ప్రమాదం దాగి ఉందని ఎప్పుడైనా ఆలోచించారా? మరి ఆ టక్ మనే సౌండ్ అదసలు మంచిదేనా, మనకు మేలు చేస్తుందా, లేకపోతే మనకు తెలియకుండానే ఏదైనా ప్రమాదానికి దారితీస్తుందా? ఓ 28 ఏళ్ల ప్లంబర్ విషయంలో మాత్రం అది అస్సలు మంచిది కాలేదు. ఉపశమనం కోసం ఆయన చేసిన ఒక చిన్న ప్రయత్నం ఆయన జీవితాన్నే మార్చేసింది. అసలు కథేంటో ఇప్పుడు చూద్దాం. సరే, అసలు కథలోకి వెళ్దాం. ఒక ప్లంబర్కు అనుకోకుండా స్ట్రోక్ ఎలా వచ్చింది? ఇదొక నిజజీవిత కథ. చూడండిక్కడ, ఆ ప్లంబరు ఎప్పటిలాగే మెడనొప్పి తగ్గడానికి మెడవిరిచాడు. కాని కేవలం గంటలోనే సీన్ మొత్తం మారిపోయింది. ఆయనకు ఒక్కసారిగా కళ్ళు తిరగడం, మెడనొప్పి ఎక్కువవడం, ఇంక కుడివైపంతా తిమ్మిరెక్కినట్టవడం మొదలైంది. మొదట డాక్టర్లు కూడా సరిగ్గా అంచనా వేయలేకపోయారు. కాని లక్షణాలు తగ్గకపోవడంతో మరుసటి రోజు మళ్లీ హాస్పిటల్కి వెళ్లాడు. అప్పుడు బ్రెయిన్ ఎంఆర్ఐ తీస్తే అసలు విషయం బయటపడింది. అదేంటంటే అతనికి స్ట్రోక్ వచ్చింది. చూశారా, ఓ చిన్న చర్య ఎంత పెద్ద సమస్యకు దారితీసిందో? సరే, ఇప్పుడు మనందరికీ వచ్చే ప్రశ్న, అసలా టక్ అనే సౌండ్ ఏంటి? మెడలోపల ఏం జరుగుతోంది? ఆ టక్ అనే శబ్దం భయపడాల్సిన విషయం కాదు. మన కీళ్ల మధ్యలో సైనోవియల్ ఫ్లూయిడ్ అని ఒక లిక్విడ్ ఉంటుంది. అందులో నైట్రోజన్ లాంటి గ్యాసెస్ బబుల్స్ రూపంలో ఉంటాయి. మనం మెడను తిప్పినప్పుడు ఆ బబుల్స్ తక్కున పగిలి సౌండ్ వస్తుంది. దీన్నే కావిటేషన్ అంటారు. అంతే. ఇక్కడ మనం ఒక ముఖ్యమైన విషయం గుర్తుంచుకోవాలి. ఆ శబ్దం వేరు, మనం చేసే పని వేరు. ఆ టక్ అనే సౌండ్ ప్రమాదం కాదు, కాని మెడను బలంగా అడ్డదిడ్డంగా తిప్పడమే అసలైన ప్రమాదం. అయితే మెడ తిప్పడానికి స్ట్రోకుకు ఎలా సంబంధం? ఒక చిన్న మెలిక రక్తం గడ్డగట్టేంతవరకు ఎలా వెళ్తుంది? ఆ ప్రాసెస్ ఏంటో ఇప్పుడు చూద్దాం. వైద్య పరిభాషలో దీన్ని సర్వికల్ ఆర్టరీ డిసెక్షన్ అంటారు. అంటే సింపుల్గా చెప్పాలంటే, మెడ నుంచి మెదడుకు రక్తాన్ని తీసుకెళ్లే రక్తనాళం లోపలి పొర చిరిగిపోవడం. ఇది చాలా సీరియస్ విషయం. ఇది ఎలా జరుగుతుందో చూడండి. ఫస్ట్ స్టెప్, మెడను ఒక్కసారిగా బలంగా తిప్పినప్పుడు రక్తనాళం గోడ దెబ్బతింటుంది. సెకండ్ స్టెప్, దాని లోపలి పొర చిరిగిపోతుంది. థర్డ్ స్టెప్, మన శరీరం ఆ గాయాన్ని మాన్పడానికి అక్కడ రక్తాన్ని గడ్డగట్టిస్తుంది. కాని ఇక్కడే అసలు సమస్య మొదలవుతుంది. ఫోర్త్ స్టెప్, ఆ గడ్డ అక్కడ్నుంచి కదిలి మెదడులోకి వెళ్ళి అక్కడ రక్తప్రవాహాన్ని బ్లాక్ చేస్తుంది. దాంతో స్ట్రోక్ వస్తుంది. ఇదిగో ఇక్కడ చూస్తున్నది ఆ ప్లంబర్ బ్రెయిన్ ఎంఆర్ఐ స్కాన్. ఆ యారో చూపిస్తున్న చోటే స్ట్రోక్ వల్ల బ్రెయిన్ డ్యామేజ్ అయింది. మనం మాట్లాడుకున్నదానికి ఇదే ప్రత్యక్ష సాక్ష్యం. షాకింగ్ విషయం ఏంటంటే, 50 ఏళ్ల లోపు వాళ్లల్లో స్ట్రోక్ రావడానికి ఇదొక ముఖ్య కారణంగా మారుతోంది. ఇది కేవలం పెద్ద వయసు వాళ్లకే వస్తుందనుకోవడం పొరపాటు. సరే, ఇంత ప్రమాదకరమైన విషయం కాబట్టి దీని లక్షణాలను ముందే గుర్తించడం చాలా ముఖ్యం. ఏ సంకేతాలు కనిపిస్తే వెంటనే అప్రమత్తం కావాలో ఇప్పుడు తెలుసుకుందాం. చాలామంది చెప్పే ఒకే ఒక్క మాట, నా జీవితంలో ఇంత భయంకరమైన తలనొప్పి ఎప్పుడూ రాలేదు. ఇలాంటి ఫీలింగ్ వస్తే అస్సలు నిర్లక్ష్యం చెయ్యొద్దు. దాంతోపాటే కళ్ళు తిరగడం, చూపు సరిగ్గా లేకపోవడం, ముఖంలోగానీ శరీరంలో ఒకవైపుగాని తిమ్మిరిగా అనిపించడం, మాట తడబడటం, మెడనొప్పి లేదా చెవిలో ఏదో శబ్దం రావడం, ఇలాంటి లక్షణాలు ఏవీ కనిపించినా, ముఖ్యంగా మెడ విరిచిన తర్వాత కనిపిస్తే ఒక్క క్షణం కూడా ఆలస్యం చేయకుండా డాక్టర్ని కలవాలి. ఓకే, మెడ విరవడం ఇంత ప్రమాదమైతే మరి మెడనొప్పికి ఉపశమనం ఎలా? సురక్షితమైన పద్ధతులేమైనా ఉన్నాయా? ఇక్కడ తేడా చాలా సింపుల్. మనకు మనంగా మెడను బలంగా తిప్పేయడం ప్రమాదకరం. అలా కాకుండా నెమ్మదిగా కంట్రోల్డ్గా చేసే స్ట్రెచ్లు, వ్యాయామాలు సురక్షితం. మెడనొప్పి తగ్గించుకోవటానికి ఇవి కొన్ని మంచి మార్గాలు. చిన్న చిన్న మెడ వ్యాయామాలు చెయ్యొచ్చు. కూర్చునే భంగిమ సరిగ్గా ఉండేలా చూసుకోవాలి. అంటే కంప్యూటర్ స్క్రీన్ కంటికి సమానంగా ఉండాలి. నొప్పి ఎక్కువగా ఉంటే వేడి కాపడం లేదా ఐస్ ప్యాక్ పెట్టొచ్చు. ఇంకా అవసరమైతే ఫిజియోథెరపిస్ట్ లాంటి నిపుణుల సహాయం తీసుకోవడం ఉత్తమం. చివరగా ఒక్కటే ప్రశ్న, ఆ కాసేపటి రిలీఫ్ కోసం ఇంత పెద్ద రిస్క్ తీసుకోవడం అవసరమా? ఒక్కసారి ఆలోచించండి.